ఏం కాదులే మా అబ్బాయి అమ్మ అమ్మ ఇదేనమ్మా ఓకే స్టాప్ మా స్టాప్ స్టాప్ నీకే అది పెట్టేది ఓకే ఓకే స్టాప్ స్టాప్ మా ప్లీజ్ గుడ్ బాయ్ దానికి డిస్టర్బెన్స్గా ఉంది సీరియల్ చిరాకు వచ్చేస్తుంది అంత మంచి రైస్ ముందు స్టేమా నో బార్క్ నో బార్క్ స్టేమా బౌల్ పట్టు డ్రింక్ సిరప్ సిరప్ గుడ్ బాయ్ కానీ ఇంకొంచెం నాకు తల్లి కదా ఇంకొంచెం డ్రింక్ మా తాగితేనే చికెన్ లేకపోతే లేదు సరిగ్గా తాగండి సరిగ్గా తాగండి మొత్తం ఒకసారి క్లీన్ చేసి తాగు ఒకసారి డ్రింక్ అది వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్ ఇది డ్రింక్ డ్రింక్ మా తాగేసి అమ్మా తాగేసి ఒకసారి వేసానా ఆకలి అదవా చికెన్ అంటే ఎంత చికెన్ ఫ్రై కోసం దాని బాగా చూడు అరే నువ్వు దిష్టి పెట్టగా నీ లెక్క నువ్వు తిన్నావు కదా దాని లెక్క అది తింటుంది మళ్ళీ ఇంకా చూస్తుంది అమ్మాయి ఏమైనా తెస్తుందా సైడ్కి గిన్నె పట్టుకో చాలు నువ్వు కదలకుండా కదిలిపోతుంది మరి గుడ్ బాయ్ నాకు కొడదామా కింద డోంట్ లిక్ నో లిక్ నో లిక్ వెరీ గుడ్ గుడ్ బాయ్ గుడ్ బాయ్ ఓన్లీ బౌల్ గుడ్ బాయ్ వద్దమ్మా మా ఇంకా అయిపోయిందిగా చాలు ఇంకా మంచినీళ్ళు తాగెళ్ళి డ్రింక్ వాటర్ గో మా మా ఈరోజు కనుమ పండుగ భలే జరిగిందిరా నీకా కనుమ పండుగ గుడ్ బాయ్ అయిపోయింది